นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้จุต๋นจุองค์ ขอเจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่า สู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 28 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันเดือน 6 เหนือ ขึ้น 9 ค่ำ เดือน 6 เหนือขึ้น 9 ค่ำ พร่ำว่าเป๋นวันก๋าน วันอังคารตี้ 28 กุมภาพันธ์ 2566 วันนี้เป๋นวันสิ้นเดือนกุมภาพันธ์ ก็จะผ่านไป 2 เดือนละ สำหรับปี๋ 2566 ก็เหลือเวลาแถม 10 เดือน เดือนนี้เป๋นเดือนตี้ 2 วันพูกก็เป๋นเดือนตี้ 3 เริ่มต้นวันตี้ 1 มีนา มาปะญาติโยมตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมตังหลายในวันนี้เป๋นกรณีพิเศษ กรณีพิเศษก็หมายถึงว่าต๋ามปกติ ญาติโยมก็จะฟังต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ทุกวันอังคารเวลาตี 5 ถึง 7 โมง แต่เดือนนี้ เดือนกุมภาพันธ์นี่ก็สลับสับเปลี่ยนกั๋น สับกั๋นคนละชั่วโมง แล้วก็เดือนหน้า เดือนหน้าตั้งแต่เดือนมีนาคมไปเนี่ย เวลาตี 3 ถึง 5 โมงนี่ก็จะมีพระคุณเจ้ารูปใหม่ เปิ้นจะมาจัดรายก๋านหื้อญาติโยมตังหลายได้ฮับฟัง ทุกวันอังคารเวลาตี 3 ถึงตี 5 ก็แบ่งเบาเวลาอาตมาไป ถ้ามีพระเปิ้นมาจ้วยแบ่งเบาเวลานี่ก็อาตมาก็จะได้จัดเวลาตี 3 ถึงตี 5 แล้วตี 5 ถึง 7 โมงก็ต้านสาธิต เมื่อวานก็ได้จัดแถม เมื่อคืนก็ได้จัดแถม ก็จะเหน็ดเหนื่อยล้ำไป เดือนหน้านี่ก็จะมีพระคุณเจ้าเปิ้นมาจัดรายก๋าน จะเป๋นใผคนไหนต้านใด ก็ญาติโยมก็รอฟังเอาเน่อ ทุกวันอังคาร เวลาตี 3 จ๋นเถิงตี 5 แต่วันนี้ก็ฟังอาตมาภาพไปก่อน ก่อนตี้จะอู้เถิงสาระธรรมะนั้นก็ขอได้ส่งความห่วงใย ส่งความห่วงหา ส่งก๋ำลังใจ๋ ไปเถิงยังหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา เนื่องจากว่าเมื่อตะวานี้ เวลาประมาณเตี้ยงป๋าย เกิดอัคคีภัย กำว่าอัคคีภัยก็คือไฟไหม้นะ อัคคีภัยนี่คือไฟไหม้ เวลาเตี้ยงป๋าย ไฟไหม้ตี้วัดพระบาทอุดม ก็บ่ใจ้ไหม้วัดนะ ไหม้วิหารพระเจ้าละแข่ง ถ้าว่าไฟไหม้วัดนี่คงจะไหม้ตึงวัดอี้นะ อันนี้ไหม้เฉพาะวิหารพระเจ้าละแข่ง ก็เสียหายนักปอสมควร ตะวาวันตี้ 27 เดือนกุมภาตะวานี่ เกิดอัคคีภัยก็คือไฟไหม้วิหารพระเจ้าละแข่ง ตี้วัดพระบาทอุดม น้ำบ่อซาววา ตังนอกปู้นนะ ตังในวัดนี่บ่ใจ้วิหารตั๋วตี้อยู่หน้าพระธาตุ บ่ใจ้ บ่ใจ้วิหารหลังตี้ตังในวัดปู้นนี่บ่ใจ้ วิหารหลังตังนอก หลังตี้อยู่สำนักวิปัสสนา ตังนอกตี้อันหลังน้ำบ่อซาววาหั้นน่ะ นะ หลังตี้อันญาติโยมเขาไปปฏิบัติธรรมวันเสาร์ ตะวานี่ก็ไฟไหม้ สาเหตุก็คงไฟฟ้าลัดวงจรน่ะ ญาติโยม บางครั้งบางทีเฮาก็มีตั๋วนั้นน่ะ ญาติโยมเองอยู่ตางบ้านก็ต้องระวัง เปิดแล้วก็ต้องปิด ตั๋วไฟฟ้าตี้เฮาเสียบเป๋นอันสำเร็จรูปอะ ธูปเตียนอะ ธูปเตียนไฟฟ้า บางทีมันฮ้อนอะ ญาติโยม หน้านี้นี่มันฮ้อนหลาย หลายเต้า สายไฟฮ้อนแล้วบวกกับอากาศมันฮ้อนอบอ้าว แต่ถ้ามันหนาวนี่มันก็เบาไป หน้าฮ้อนนี่แดดฮ้อนๆ เนี่ยมันฮ้อนอบอ้าวเนาะ สายไฟมันฮ้อนอวมเข้าอวมเข้ามันก็จะช็อต เสียบปลั๊กอะหยังต่างๆ ทิ้งไว้ ปลั๊กกระติกน้ำฮ้อนกา ปลั๊กพัดลมกา ถ้าเฮาบ่อยู่บ้านหลายวันนี่ เฮาจะต้องลดสะพานไฟหรือว่าลงคัทเอาท์เหียนะ อันนี้ก็เปื้อความปลอดภัย อัคคีภัยนี่ก็บ่มีใผอยากจะหื้อเกิดขึ้นอะนะ มันเป๋นเหตุสุดวิสัย เจ้าหน้าตี้เปิ้นก็ยังมาระงับเหตุดับไฟได้ บ่เสียหายตังหลัง จั๊นลุ่มนี่ก็บ่เป๋นหยัง จั๊นบนมีของครัวอะหยังตี้อยู่ตังใน เป๋นเก้าอี้ เป๋นพรม เป๋นโต๊ะหมู่ปู๋จา ส่วนใหญ่ก็ไหม้ทะลุเถิงหลังคา จั๊นลุ่มนี่ โอ้ ถ้าว่าไหม้เมินนี่คงจะเถิงจั๊นลุ่ม จั๊นลุ่มก็ซ้ำนัก เป๋นตี้เก็บผ้าห่ม เป๋นตี้เก็บพรม เก็บเสื่อ เก็บสาด แล้วก็เป๋นตี้ตั้งของสถานีวิทยุตวย โอ้ สถานีวิทยุก็สามารถตี้จะออกอากาศได้ กำเดียวเวลาขวายมาหน้อย ช่วง 7 โมงเกิ่งเถิง 8 โมงนั้น พระเดชพระคุณหลวงพ่อ ถ้าว่าเปิ้นบ่มีธุระตี้ไหนตังใด เปิ้นก็คงจะมาเข้ารายก๋านลำดับเหตุก๋ารณ์อู้บอกกล่าวญาติโยมตังหลายได้ เพราะว่ารายก๋านหลวงพ่อเปิ้นมีทุกวัน 7 โมงเกิ่งเถิง 8 โมงเมื่อเจ๊า แล้วก็ทุกวันศุกร์เมื่อคืน วันนี้อาตมาภาพได้เข้ารายก๋านก็ ก่อนตี้จะนำเสนอสาระธรรมะอย่างอื่นใด ก็มาแจ้งข่าวมาบอก ญาติโยมก็สามารถไปร่วมบุญ บ่ใจ้ว่า เออ จะไปผ่อเปิ้น จะไปแอ่วผ่อกำมา จะไปแอ่วผ่อ ไปเยี่ยม ไปหื้อก๋ำลังใจ๋ บ่ใจ้ว่า โอ้ จะไปแอ่วผ่อไฟไหม้ จะไปผ่ออะหยัง ไปแอ่วผ่อ ต๋อนเปิ้นแป๋งเฮาบ่ไปผ่อ ต๋อนไฟไหม้นี่จะไปผ่อ นะ ไปเยี่ยม ไปหื้อก๋ำลังใจ๋ ไปร่วมบุญ ไปร่วมบริจาค นะ บางทีเฮาบ่จ้างจะจัดสรรกำอู้จาใด โอ้ ได้ยินข่าวว่าเปิ้นไฟไหม้ จะไปแอ่วผ่อกำมอ เนี่ย มันบ่ใจ้ จะไปแอ่วผ่อ จะไปหื้อก๋ำลังใจ๋ ไปร่วมทำบุญกับเปิ้นอี้เนาะ ญาติโยม แล้วก็วันตี้ 3 นี่ 3 มีนาคมนี่ อาตมาก็จะปากั๋นไป ก็เจิญจวนญาติโยมตวย ไปตี้วัดพระบาทอุดม ก็ไปหื้อก๋ำลังใจ๋ ไปร่วมทำบุญกั๋นเป๋นเบื้องต้น จากนั้นเฮาก็ก้อยคิดกั๋น จะร่วมบุญร่วมกุศลกั๋นจาใด ในอนาคตต่อไปก็อาจจะสักก่อนเข้าพรรษาเนาะ ลวดตานเตียนเลย ตี้วัดพระบาทอุดมนะ ก็เจิญจวนญาติโยมตวย จะไปตวยกั๋นกับวันตี้ 3 มีนา บางท่านก็ว่า ยังบ่ไปอันเมินแหมน้อย ไก๋ยืดไปแหมน้อยบ่ได้ ก็มันเปิ้นก็ตี๋เหล็กเมื่อฮ้อนน่ะ ไปต๋อนเนี้ยก่ะ ถ้าเฮาไปเมินกว่านี้ไป มันก็จะจ๋างไปเนาะ เฮาก็ไปช่วงเนี้ย ถ้าบ่ติดธุระหยัง อาตมาก็วันสองวันนี้คงจะไป แต่ว่าวันนี้ก็มีธุระ วันค่ำวันพูกก็มี วันฮือก็มีอะ วันตี้ 1 ตี้ 2 นี่ก็ติดธุระ วันตี้ 3 ไปเมืองฝาง วันตี้ 4 ไปแม่แจ่มเนี่ย ภารกิจต่างๆ ก็มีอยู่ ก็ ฝากเอิ้นเจิญจวนโดยญาติโยมโดยเฉพาะในพื้นที่ฝางแม่อายไชยปราการ มีโอกาสก็ไปหื้อก๋ำลังใจ๋ ไปแวะทำบุญเนาะ อันเนี้ยเป๋นกุศลอย่างยิ่งเนาะ ญาติโยม ไปประกอบบุญกุศลกั๋น หลวงพ่อเปิ้นก็จะได้มีก๋ำลังใจ๋ ญาติโยมมีความห่วงใย อย่างน้อยเฮาบ่ได้บริจาคทำบุญอะหยังมากมาย ก็คนน้อยคนน้อยเนาะ ร่วมกั๋นมันก็เป๋นก๋ำลัง เป๋นพลังขึ้นมา อย่างตี้สุดนั้นคือก๋ำลังใจ๋เนี่ยเป๋นสิ่งสำคัญเนาะ ญาติโยมก็เจิญจวนตวย ญาติโยมต่างพื้นที่จะไปก็วันตี้ 3 อาตมาเขาจะออกเดินทาง 6 โมง ไปเถิงปู๊นก็ 9 โมง 10 โมงเนาะ ร่วมบุญกั๋นเสร็จสับเรียบร้อยก็ฉันเพลแล้วก็จะปิ๊ก เพราะว่าวันตี้ 4 นั้นก็จะได้เดินทางไปแม่แจ่มแถมอยู่ ติดต่อกั๋น 2 วัน เอาละ ญาติโยม มาปะกั๋นแล้วก็ได้เกริ่นนำ ได้อู้ได้จ๋า ก็จะได้นำเสนอสาระธรรมะหื้อญาติโยมไปแถมประมาณสัก 20 กว่านาที เหลือเวลาแถมประมาณ 10 15 นาทีสุดท้าย พอดีมีรายจื้อตกค้าง แล้วก็ตี้มาเพิ่มเติมแถมใหม่ รายจื้อญาติโยมตี้เปิ้นร่วมทำบุญบริจาค ติดดาวหน้าแหนบ ประดับหน้าแหนบ หน้าบัน หน้าจั่ว จะฮ้องอันใดก็ได้ หน้าแหนบนี่เป๋นกำเมือง ติดหน้าแหนบนะ ติดหน้าบัน หน้าบันศาลา หน้าจั่ว ก็ปอจะนึกออกได้ แถมวันสองวันนี้ช่างเปิ้นจะติดแล้วเนาะ แล้วก็ปัจจุบันนี้ก็ดาวประดับนั่นก็เอามาไว้ตี้พักสงฆ์เหล่ามณฑาทิพย์แล้ว 125 ดวง บวกแก่นใหญ่นั้นแถมสามแก่น ก็เอามาแล้ว ญาติโยมจะเอาบริจาคมาวันตี้ 12 ก็ได้ บางท่านเปิ้นก็ฝากครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ บางท่านก็โอนมาอี้ก็มี ตี้โอนมานี่อาตมาก็รวบรวมจ่ายไปตี้ร้านปู๊นแล้วล่ะ 30,000 ป๋าย โอนจ่ายหื้อร้าน ญาติโยมโอนเข้ามา อาตมาก็โอนไปหื้อร้านต่อ คงค้างแถม 20,000 ป๋าย 20,000 ป๋ายนี่ก็ญาติโยมมาตานในวันตี้ 12 มีนา มาร่วมกั๋นตาน ตานดอกติดหน้าแหนบ แล้วก็มีกระเบื้องเนาะ มีกระเบื้องกะแลแถมหลายอย่าง แต้นพระตวย มาฮอมวันงานก็ได้ ฐานแต้นพระ วันตี้ 12 นั้นก็จะตาน เพราะว่าญาติโยมบางท่านเปิ้นก็สะดวกตี้จะมา ส่วนเจ้าภาพหลักนั้นเปิ้นก็ปู๊น วันกฐิน ออกพรรษาแล้วปู๊น เพราะว่าช่วงตี้วันสองวัน ช่วงเดือนสองเดือนเนี่ยมันเป๋นหมอกเป๋นควันเนาะ บ้านเฮาน่ะ โอ้ ฝนตกมาหว่างแล้วนี่ ฟ้าใสฟ้าเปล่งจัดดี มาวันสองวันนี้มาแถมอะ ควันหมอกควันมาแถมอะ ฝนก็น่าจะมีอยู่ หว่างก่อนนั้นก็ตกมาจัดดีอะ อากาศก็จัดดีอะ วันนี้ตะวา โอ้ มาแถมแล้วหมอกควัน ไปไหนเป๋นบ่ใค่ม่วนเนาะญาติโยม หมอกควันนี่ มันอันตรายต่อสุขภาพ หมอเปิ้นตึงบอกหรอ มันเฮาสูดควันเข้าไป มันมัวอุ้งจุ้งเลยเนี่ย วันค่ำวันค่ำอะ เฮาจะต้องใส่หน้ากากกรองเนาะ ใส่หน้ากากเหีย ออกไปตางนอกเนี่ยมันอันตราย แสบปากแสบคอหมดเนาะ ญาติโยม ป้องกั๋นไว้ก่อนอะ ก็ตี้สุดมานี่ธรรมชาติเปิ้นก็จะปรับความสมดุลนะ มันฮ้อนตี้สุดเปิ้นก็เอาฝนมาหื้อเนี่ย มันแล้งตี้สุดเปิ้นก็เอาฝนมาหื้อเนี่ย มันตึงมีหรอธรรมชาติ แต่เปิ้นก็จะผ่อโดยระยะ เอาจ๋นมันเต๋มตี้กั๋นนะ ธรรมชาติถึงจะปรับความสมดุล ก็เลยอู้ธรรมะสอดคล้องกั๋น เรื่องสร้างความสมดุลของชีวิตไปเหีย ญาติโยม ก๋านดำเนินชีวิตนี่ เปรียบเหมือนกับก๋านเดินทาง ก๋านเดินทางนี่บ่ได้เดินทางด้วยรถ แต่เป๋นก๋านเดินทางด้วยเท้า ต้องอาศัยน้ำพักน้ำแรงของตั๋วเก่า ก๋านตี้คนเฮาจะเดินไปเถิงจุดหมายต้องมีขาสองข้าง มีขาสองข้างต้องเดิน ถ้าข้างเดียวนี่ก็ลำบาก ขาตึงสองข้างก็ต้องปอดีกั๋น ถ้าขาข้างนึ่งยาว ขาข้างนึ่งสั้นก็เดินลำบากกะโผกกะเผก นะ ไปบ่ได้สะดวก ลำบาก แต่บางคนอาจจะไปบ่เถิงเลย ขาตึงสองข้างต้องปอดีกั๋น เปื้อจะทำหื้อเฮาเดินอย่างมีความสมดุล นะ คนตี้เดินบ่มีความสมดุล คือขาบ่เต้ากั๋น ก็เดินกะโผกกะเผกนั่นน่ะ ความสมดุลนี่เป๋นสิ่งสำคัญสำหรับก๋านดำเนินชีวิต เปื้อไปเถิงจุดหมายปลายตาง บ่ว่าจะเป๋นความสำเร็จ ความสุข หรือว่าจุดหมายตี้สูงส่ง ถ้าหากชีวิตขาดความสมดุลก็ลำบาก ไปเถิงจุดหมายปลายตางได้ยาก ความสมดุลของชีวิตคืออะหยัง หมายเถิงอะหยัง ความสมดุลของชีวิตมีหลายด้าน อย่างความสมดุลระหว่างก๋ายกับใจ๋ เถิงแม้ว่าจิตใจ๋จะเข้มแข็ง แต่ถ้าร่างก๋ายอ่อนแอ สุขภาพบ่เอื้ออำนวย อันนี้ก็ลำบาก ความเจ็บป่วยหรือว่าคนแก่บางคนมีก๋ำลังใจ๋ดี แต่ว่าร่างก๋ายบ่เอื้ออำนวย ก๋านนำปาชีวิตหื้อเถิงจุดหมายปลายตางตี้ประสงค์ ก็เลยเป๋นเรื่องตี้ยาก ร่างก๋ายแข็งแรงแต่ว่าจิตใจ๋อ่อนแอ อันนี้ก็บ่ต้องอู้เถิง อาจจะหลงทิศหลงตาง บางทีก็ลงเอยด้วยก๋านทำร้ายตั๋วเอง เพราะว่าไปหมกมุ่นอยู่กับอบายมุขสิ่งเสพติด เพราะว่าจิตใจ๋อ่อนแอ นอกจากความสมดุลระหว่างก๋ายกับใจ๋แล้ว ยังมีความสมดุลแถมหลายอย่างหลายกู้ตี้เฮาจะต้องใส่ใจ๋ ยกตั๋วอย่างความสมดุลระหว่างงานส่วนรวมกับงานส่วนตั๋ว บางคนมีความฮับผิดชอบต่องานส่วนรวมนัก แต่ว่างานตี้เป๋นกิจส่วนตั๋ว แม้กระทั่งก๋านกิ๋น ก๋านหลับ ก๋านนอนนี่บ่ได้เอาใส่ใจ๋ สุขภาพก็เลยย่ำแย่ บางคนทุ่มเทกับงานส่วนรวมนักล้ำไป จ๋นกระทั่งบ่มีเวลาทำมาหากิ๋น อย่างนี้ก็บ่ไหวเหมือนกั๋น แต่ถ้าทำงานแต่ว่าทำแต่ส่วนตั๋ว บ่ได้ใส่ใจ๋ส่วนรวม อันนี้ก็แก่ล้ำไปล้ำไป ก๋ายเป๋นคนหันแก่ตั๋ว ยากตี้จะประสบความสุขความเจริญได้ เพราะว่าใผๆ ก็บ่อยากคบหาสมาคมกับคนตี้หันแก่ตั๋ว หรือว่าสนใจ๋แต่เรื่องส่วนตั๋ว เรื่องส่วนรวมกับเรื่องส่วนตั๋วนี่จะต้องมีความสมดุลกั๋น ก๋านทำงานกับความสัมพันธ์ในครอบครัว อันนี้ก็ต้องมีความสมดุลกั๋น หลายคนทุ่มเทกับก๋านงาน มีเวลาทำมาหากิ๋น จ๋นมีฐานะร่ำรวย มีเงินเป๋นร้อยล้านปันล้าน แต่ว่าครอบครัวย่ำแย่ นะ มีความบาดหมางห่างเหิน อย่างนี้บ่ฮ้องว่าสมดุล อย่างนี้บ่ได้ฮ้องว่าชีวิตประสบความสำเร็จ ตั๋วอย่างมีนักมากมาย คนตี้ร่ำรวยแต่ว่าครอบครัวแตกแยก ครอบครัวเต๋มไปด้วยปัญหา ลูกติดยา มั่วสุม ติดโรคติดภัย ภรรยาสามีนอกใจ๋ ติดก๋านพนัน อันนี้เพราะว่าขาดความสมดุลระหว่างงานกับครอบครัว ความสมดุลระหว่างงานภายนอกงานภายใน งานภายนอกนี่หมายถึงทำมาหากิ๋น ก๋านดูแลครอบครัว บางคนหน้าตี้ก๋านงานดี ใส่ใจ๋รับผิดชอบ ครอบครัวก็เอาใส่ใจ๋ บ่ละเลย แต่ว่างานภายในนี่บ่ได้ดูแล งานภายในนั่นคือจิตใจ๋ของตั๋วเอง ก็มีปัญหาเหมือนกั๋น อย่างทำงานไปนักเข้านักเข้าก็ก๋ายเป๋นคนขี้เกียจขี้โขด เยียะอะหยังบ่ถูกต๋า บ่ถูกใจ๋ บ่ถูกหูน้อยก็หงุดหงิด เพราะว่าฮับภาระนัก ทำก้างาน มีเวลาดูแลครอบครัว แต่บ่มีเวลาดูแลใจ๋ตั๋วเอง บ่มีเวลาหื้อจิตได้พักผ่อน อันนี้แสดงว่าบ่ได้ทำงานภายใน ญาติโยม ท่านสาธุชนท่านทั้งหลายจะหันว่าก๋านดำเนินชีวิตนั้นต้องอาศัยความสมดุลหลายอย่าง ความสมดุลระหว่างก๋ายกับใจ๋ ความสมดุลระหว่างเรื่องงานส่วนตั๋ว งานส่วนรวม และความสมดุลระหว่างกิจก๋านงานครอบครัว ภายนอกและภายใน มีความสมดุลอย่างนึ่งตี้เฮาตังหลายส่วนใหญ่บ่ล้ำสนใจ๋เต้าใดก็คือ ความสมดุลระหว่างสมองกับหัวใจ๋ ระหว่างเหตุผลกับอารมณ์ ตั๋วนี้สำคัญ สำคัญเพราะว่า เถิงแม้เฮาจะฮู้ว่าอะหยังดีบ่ดีเนี่ย อย่างเฮาฮู้ว่าความสมดุลเป๋นเรื่องดี แล้วก็ไตร่ตรองด้วยสมองแล้ว โอ้ มันมีประโยชน์ แต่เฮาบ่ทำ ญาติโยม ตี้ทำบ่ได้เพราะว่าเฮาขาดใจ๋ ใจ๋บ่มีก๋ำลังปอ ตี้จะนำปาชีวิตของเฮาไปบนเส้นตางตี้ถูกต้อง นะ อย่างฮู้ว่าก๋านกิ๋นเหล้าเมายาเนี่ยมันบ่ดี ก๋านนอกใจ๋สามีภรรยา ก๋านมีกิ๊กมันบ่ดี ก๋านพนันบ่ดี แต่บางทีก็ห้ามใจ๋บ่ได้ จิตใจ๋หมกมุ่น นะ อันนี้เป๋นตั๋วอย่างของคนตี้มีช่องว่าง หรือว่าบ่มีความสมดุลระหว่างสมองกับหัวใจ๋ ระหว่างเหตุผลกับอารมณ์ สมองนี่ฮู้ว่าอะหยังดีบ่ดี อะหยังควรบ่ควร แต่จิตใจ๋บ่เข้มแข็งปอ นะ หลายคนหันว่าก๋านออกก๋ำลังก๋ายเนี่ยเป๋นของดี ก๋านฝึกสมาธิ ก๋านเข้าวัดปฏิบัติเป๋นของดี แต่บ่ทำ เจ๊ามานี่ เมาก้าอยู่ก้าโทรศัพท์ บ่ได้ออกก๋ำลัง บ่ได้ขยับตั๋ว บ่ได้ยืดเส้นยืดสาย ถามว่าก๋านไปวัดก๋านทำบุญเนี่ยดีก่อ ดี แต่บ่ไป เพราะว่าใจ๋บ่พร้อม ใจ๋บ่นำปา หลายอย่างทั้งๆ ตี้ฮู้ว่ามันบ่ดี แต่กลับทำ นะ ทำแล้วทำเล่า อย่างกิ๋นเหล้าเมายาสูบบุหรี่เที่ยวเตร่ หลงมัวเมาอบายมุขเนี่ย ทั้งๆ ตี้ฮู้ว่าก๋านกิ๋นอาหารขยะ มีผลเสียต่อสุขภาพ ฮู้ว่าน้ำอัดลมบ่ดี เนี่ย มีก๋านสาธิตโล โดยก๋านเอาน้ำอัดลมเนี่ยไปล้างส้วม หรือว่าเอาจิ๊นเนื้อไปแจ้น้ำอัดลมเปื่อยเลย นะ แล้วก็เอาไปล้างห้องน้ำ ล้างได้ดีเลย เพราะว่าฤทธิ์ของน้ำอัดลมเนี่ยมันเป๋นกรด นะ เอาโลหะ เอาหยังตี้มันเป๋นสนิมแจ้ไว้ กะเดี่ยวก็ละลาย หันอยู่ ก็ฮู้อยู่ว่ามันบ่ดี แต่ว่าเปิ้นเอามาตั้งไว้หั้น เถิงเวลามันก็ใค่กิ๋น ห้ามใจ๋บ่ได้ กิ๋นจ๋นติด อันนี้เป๋นปัญหาของคนสมัยนี้ เนี่ย ตี้ฮู้ว่าอะหยังดีบ่ดี แต่สิ่งตี้ทำบ่ได้ สิ่งตี้บ่ดีกลับทำ สิ่งดีนี่บ่ทำ เพราะว่าหยัง เพราะห้ามใจ๋ไว้บ่อยู่ อย่างมีสำนวนว่า ดีชั่วฮู้หมด แต่อดใจ๋บ่ได้ อดใจ๋บ่ได้นั่นก็เพราะว่าใจ๋นั่นน่ะ บ่มีก๋ำลังปอ บ่มีพลังปอตี้จะไปทำสิ่งดีๆ แล้วก็ละเว้นสิ่งบ่ดี หลายคนทำไปแล้วก็มาเสียใจ๋ เนี่ย เยียะหยังเถิงเป๋นอย่างนั้น เสียใจ๋ว่าเยียะหยังเถิงทำไปได้ นะ ตะวาออกข่าว ละอ่อนน้อยอายุเต้าใด หายสาบสูญไปหลายวัน เซาะหากั๋นจ้าละวัน สืบไปสืบมาเป๋นว่าผู้เป๋นแม่น่ะ เอาไปโจ้งลงน้ำ เอาลูกไปโจ้งลงน้ำ นั่น ญาติโยม เปิ้นก็ย้อนไปเถิงเบื้องหลังว่าผู้เป๋นแม่เนี่ย มีภาวะครอบครัวเป๋นจาใด โอ้ มาจากพื้นฐานครอบครัว ตั๋วเธอเติบโตโดยครอบครัวตี้มีปัญหา ฐานะยากจ๋น ก๋านฮ่ำก๋านเฮียนก็ขาดๆ เกินๆ บ่ได้เฮียนเต๋มตี้ ป้อแม่ก็มีปัญหา บ่ได้ใส่ใจ๋ ตั๋วเธอเองก็มีปัญหา เมื่อใหญ่ขึ้นมาก็ เนี่ย ญาติโยม มีปัญหา เมื่อมีปัญหาก็เลยสร้างปัญหา ทุกอย่างมันอยู่ตี้ครอบครัวนะ ญาติโยม นะ มีคนป่วยคนนึ่ง ป่วยหนักเพราะว่ากิ๋นเหล้านัก ตับแย่ละ หัวใจ๋ก็บ่ค่อยดี หมอเปิ้นก็ตั้งใจ๋ฮักษา แต่หื้อยาอย่างเดียวบ่ปอ นะ หมอดีอย่างใด ถ้าคนไข้บ่ร่วมมือ คนไข้บ่เปลี่ยนพฤติกรรม สุดท้ายก็ต้องปิ๊กมานอนโฮงยาอย่างเก่า คือจะต้องเลิก ต้องลด ถ้าคนไข้บ่เลิก แล้วก็วนไปวนมา ก็ต้องมาโฮงยาอยู่ดี เนี่ย คนไข้นี่ก็เลิกบ่ได้สักเตื้อ เจ็บป่วยมาเป๋นอะหยังมา เมื่อใดก็จ๋ำเป๋นได้ไปหาหมอ บางทีไปอยู่โฮงยาหลายวันก็เป๋นตุ๊กข์ ลูกหลานก็ต้องวิดก๋านวิดงาน ลูกหลานบ่ไปหา บ่ไปผ่อ บ่ไปยื้อไปใจ๋ก็น้อยใจ๋ เอาละ เริ่มละ เริ่มระบาย เริ่มอู้ โอ้ เขาตึงบ่สนใจ๋ บ่กึ๊ดฮอดเลี้ยงเขามา เอาอย่างอี้มาอู้แถมแล้ว ตั๋วบ่ปฏิบัติตั๋ว ญาติโยม เนี่ย มาหาหมอหลายครั้ง อาก๋านก็บ่ดี หมอเลยถามว่า เป๋นจาใดคุณลุงเถิงเลิกบ่ได้สักเตื้อ หมอบอกหลายครั้งแล้วบ่ใจ้กา ลุงจะต้องเลิกนะ กำบ่อั้นจะต๋ายโว้ยเน่อลุง คนไข้ก็บอกว่า เลิกบ่ได้ครับหมอ เพราะว่าผมเนี่ยตุ๊กข์ใจ๋ กลุ้มใจ๋ นะ ถ้าว่ากึ๊ดอะหยังเมื่อใด ตุ๊กข์ใจ๋เมื่อใดก็ ผมก็จะต้องกิ๋นอะ จิบเหียน้อย มันบ่เป๋นน้อยสักกำอะ อันนี้ หมอก็สงสัยว่า เอ๊ะ ตุ๊กข์ใจ๋กลุ้มใจ๋เรื่องอะหยัง ก็ตุ๊กข์ใจ๋เรื่องครอบครัว เรื่องก๋านงาน นะ หมอถามว่า กุ้มใจ๋อะหยัง บอกได้ก่อ คนไข้ก็บอกว่า กุ้มเพราะว่าเลิกเหล้าจาใดก็เลิกบ่ได้สักเตื้อ นะ เมื่อกุ้มใจ๋ตุ๊กข์ใจ๋ก็เลยต้องกิ๋น แก้ง่อมแก้กุ้ม นะ อยากเลิกเหล้า พยายามเลิกเหล้า แต่เลิกบ่ได้ ก็เลยตุ๊กข์ใจ๋ ต้องหันไปหาเหล้า เปื้อดับความตุ๊กข์ใจ๋ แสดงว่าจิตใจ๋เขาคนนี้อ่อนแอ อยากเลิก แต่ว่าบ่ยอมเลิก จ๋นมีเหตุผลสารพัด ทำหื้อตั๋วเขาเข้าหาเหล้า รวมเถิงเปื้อระงับความตุ๊กข์ใจ๋กุ้มใจ๋ตี้เลิกเหล้าบ่ได้ ญาติโยมต้านสาธุชน บางคนเฮาบางทีบ่ใจ้ก้าตุ๊กข์ใจ๋นะ ดีใจ๋ก็กิ๋นนะ กิ๋นจ๋นเลยวันเลยคืน อย่าเอาเทศกาลอะหยังก็ต๋ามอะ บ่ว่างานอะหยังอะ กิ๋น โดยมีเหตุผลสารพัด เปื้อเข้าสังคมพ่อง เปื้อความกล้า ถ้าบ่กิ๋นนี่บ่กล้า ถ้ากิ๋นนี่กล้า เนี่ย ญาติโยม นะ เป๋นอย่างนี้ ญาติโยม บางคนนี่เป๋นหนี้เป๋นสินนักมากมาย เพราะว่าติดก๋านพนัน นะ ก๋านพนันออนไลน์เนี่ย ญาติโยม บ่ใจ้บ่ฮ้ายบ่ดี ติดกั๋นงอมแงม เปื้อฮู้คิงเนี่ยนะ คนตี้เป๋นคนคิดค้นเว็บก๋านพนันออนไลน์ปอรวยละ มีเป๋นหมื่นๆ ล้าน แต่คนตี้ไปตกเป๋นเหยื่อเนี่ย ตุ๊กไปติ๊กๆ ติดงอมแงมเลย บ่ว่าละอ่อน บ่ว่าคนใหญ่ พนันออนไลน์เนี่ยนะ ตั๋วเองก็ฮู้ว่ามันบ่ดี แต่ความโลภอะ อยากได้อะ มันห้ามบ่ได้ เปิ้นเอาเหยื่อมาจอบมาล่อหน้อย เอาละ กวับ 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 ใหม่ๆ ก็กิ๋นก้าเหยื่อ เมินไป เมินไป โดนขอเบ็ดติดละ ญาติโยม แก้ปัญหายากเลย เนี่ย เปิ้นประกาศตางเฟซบุ๊ก เปิ้นประกาศตางเว็บไซต์นะ ญาติโยม มีเรื่องราวออกมานักมากมาย บางครั้งบางทีเนี่ย เฮาฟังข่าว เฮาจะไปฟังบ่ดาย เฮาก็เอามาสอนพิจารณาพ่องว่า คนบ่าเดี่ยวนี้มันหาตางหากิ๋นมันง่ายน่ะ ออกข่าวอย่างแก๊งคอลเซ็นเตอร์เนี่ย แก๊งออนไลน์ตี้มันส่งข้อความมาตางมือถือเนี่ย เฮาจะไปนับได้นับกดเข้าไป จะไปนับได้นับโต้ตอบ เบอร์แปลกๆ อะหยังเข้ามา บางคนนี่ โอ้ เสียเป๋นฮู้กี่ล้าน เนี่ย เพราะมีความฉลาดบ่ปอ ไปหลงเจื้อเป๋นเหยื่อ ก็เปิ้นข่าวออกตึงวันว่าแก๊งคอลเซ็นเตอร์ แก๊งคอลเซ็นเตอร์ ก็ยังมาออกข่าวว่าโดนหลอกตึงวัน เอ เพราะหยัง ก็เพราะความโลภนั่นเองอะ ญาติโยม นะ คนสมัยนี้กึ๊ดเก่ง นะ ฮู้ว่าอะหยังดี อะหยังบ่ดี ฮู้ว่าอะหยังเป๋นกุณ อะหยังเป๋นโต้ษนี่ฮู้หมด แต่ทำบ่ได้ นะ ละอ่อนก็อย่างเดียวกั๋น เขาฮู้ว่าก๋านหมั่นเฮียน ก๋านฮ่ำก๋านเฮียน ก๋านทำก๋านบ้านตี้ครูเปิ้นบอกเปิ้นสอน มันเป๋นของดี แต่บ่สามารถทำสิ่งเหล่านี้ได้ เฮาก็เล่นเฟซเล่นไลน์กับเปื้อน เล่นเกมออนไลน์ นะ ญาติโยมถามว่าละอ่อนฮู้ก่อ หรือว่าทำอย่างอี้มันบ่ดีเนี่ย ละอ่อนฮู้ว่ามันบ่ดีนะ แต่ห้ามใจ๋บ่ได้ ท่านผู้ฟังญาติโยม คนสมัยนี้นี่เปรียบเหมือนรถตี้มันมีก๋ำลังแฮงอะ แต่ว่ามันบ่มีเบรกอะ มันจะกี่แฮงม้าบ่ฮู้เนาะ เฮ้อ จะกี่ซีซีบ่ฮู้ แต่เบรกบ่มี รถแบบนี้นี่ เฮาจะน่าขับก่อ น่านั่งตวยก่อ นะ แม้กระทั่งหลวงพ่อคูณนี่ เปิ้นก้านั่งตวย นะ มันเหยียบร้อยเดียวกูก็โดดแล้ว อี้นะ คนสมัยนี้เหมือนกับคนตี้เก่งในก๋านขึ้นต้นไม้ แต่ว่าลงบ่จ้าง เหมือนกับกัปตันตี้เก่งในก๋านขับเครื่องบิน ในก๋านทะยานขึ้นสู่ท้องฟ้า แต่บ่ฮู้วิธีตี้จะเอาเครื่องบินนั้นล่อนลง กึ๊ดเก่งอย่างเดียวบ่ปอ ฝึกใจ๋หื้อเข้มแข็งมีพลัง ก๋านปฏิบัติสมาธิภาวนานี่เป๋นวิธีนึ่งในก๋านฝึกจิตหื้อมีความเข้มแข็งอดทนต่อความเบื่อหน่าย ก้าตั้งใจ๋นั่งสมาธิได้ตึงวันตึงวัน ญาติโยมตังหลายก้า ญาติโยมตั้งใจ๋ลุกขึ้นมาฟังรายก๋านธรรมะตึงวัน ก่อนนอนก็ไหว้พระสวดมนต์ปฏิบัติ ตื่นเจ๊ามาก็ไหว้พระสวดมนต์ปฏิบัติ ฟังรายก๋าน ก็มีอานิสงส์ ถึงแม้มันจะเบื่อก็ต๋ามนะ แตนตี้เฮาจะไปแอ่วกิ๋นเล่นนะ แต่ต้องมานั่งฝึกปฏิบัติหื้อครบก๋ำหนด แม้แต่ 5 นาทีก็มีคุณค่า มีความหมาย จะไปประมาทเน่อ เพียง 5 นาทีนี่นะ ก่อนนอนนะ แต่เฮาทำทุกวันนะ นะ เฮาทำทุกวันมันสะสม ถ้าเฮาทำเป๋นประจ๋ำ จิตก็มีก๋ำลัง หลวงปู่ดู่ พรหมปัญโญ เปิ้นอยู่วัดสะแกอยุธยาดังนะ หลวงปู่ดู่นะ เปิ้นเป๋นเกจิอาจ๋ารย์ตี้มีจื้อเสียงอะ มีเตื้อนึ่งมีป้อจายหนุ่มสองคนมากราบหลวงปู่ดู่ คนนึ่งเป๋นลูกศิษย์ต้าน จวนเปื้อนหื้อฮักษาศีลแล้วก็มานั่งสมาธิต่อหน้าหลวงปู่ดู่ คนเป๋นเปื้อนนี่ก็ปฏิเสธบอกว่า โอ้ บ่ได้ บ่เกยทำ ศีลห้านี่ยังบ่ได้ เขาถือศีลห้าบ่ได้ เพราะเขายังกิ๋นเหล้าอยู่ หลวงปู่ดู่ก็เลยบอกกับเขาว่า แกจะกิ๋นเหล้าก็กิ๋นไป แต่ว่าเวลาทำสมาธิเนี่ย ทำหื้อได้ 5 นาทีก็ปอ ป้อจายคนนั้นหันว่า นะ 5 นาทีบ่ได้นักมากมายหยัง ก็เลยฮับปากหลวงปู่ดู่ เนื่องจากเขาเป๋นคนตี้อู้กำไหนกำนั้น ฉะนั้นเขาก็เลยนั่งสมาธิทุกวัน 5 นาที 5 นาที ต๋ามตี้ฮับปากหลวงปู่ดู่ไว้ นั่งเสร็จแล้วก็ไปกิ๋นเหล้า บางวันเปื้อนจวนมากิ๋นเหล้า ต๋อนตี้ก่ำลังนั่งสมาธิอยู่ เขาก็ปฏิเสธ ปรากฏว่าทำไปทำไปเมินเข้ามาเข้า เขาก็เลิกเหล้าได้เอง คงเป๋นเพราะก๋านนั่งสมาธิทุกวัน ทำหื้อจิตมีก๋ำลัง แล้วก็ฮู้แยกแยะ บ่คล้อยต๋ามกิเลส นอกจากห้ามใจ๋ได้แล้ว สมาธิก็ยังจ้วยหื้อเขามีความสุข เป๋นความสุขตี้ประเสริฐกว่าก๋านไปนั่งกิ๋นเหล้านักมากมาย ป้อจายคนนี้นอกจากเลิกเหล้าได้แล้ว ต๋อนหลังเกิดศรัทธาในหลวงปู่ดู่ เถิงกับบวชเป๋นพระ อยู่ในเพศสมณะต่อหลายปี๋ นะ อู้ได้ว่าชีวิตของเขาเปลี่ยนแปลงจากหน้ามือเป๋นหลังมือ นะ เพียงแค่ทำสมาธิวันละ 5 นาที ญาติโยมตังหลาย สิ่งเล็กน้อย หากเป๋นสิ่งดีๆ แต่เฮาทำบ่อยๆ เถิงแม้จะเล็กน้อยก็ต๋ามที สิ่งเหล่านี้จะมีอานิสงส์มากมาย ทำหื้อใจ๋เฮามีก๋ำลัง เมื่อจิตมีก๋ำลังก็สามารถขับเคลื่อนชีวิตของเฮาไปสู่ความเจริญงอกงามดังตี้ใจ๋หวัง ดังตี้ตั้งใจ๋ได้ อันนี้ก็ฝากญาติโยม ต้านสาธุชนทุกคนทุกท่านไว้เพียงเท่านี้ ต่อไปนี้จะมาอนุโมทนากับญาติโยมตี้เปิ้นแจ้งความประสงค์ มาร่วมบุญ ตี้จะติดดอกหน้าแหนบ ดอกหน้าแหนบของตี้พักสงฆ์เหล่ามณฑาทิพย์ แม่อุ๊ยล่า วงศายะ บ้านดงหาดนาค หนึ่งดวง 500 บาท แม่บัวผิว บุญเรือง บ้านล่องกู่ เวียงป่าเป้า 100 บาท ป้อสนั่น แม่ธิดา ศรีใจ เวียงป่าเป้า 300 บาท แม่ศรีวรรณ สายวงอินทร์ บ้านป่ากล้วย ต้าวังต๋าน 500 บาท แล้วก็แม่ศรีวรรณ เป็งป้อ บ้านสันสลี 500 บาท แม่วรรณา พิรำ 500 บาท อันนี้อยู่สันสลี เวียงป่าเป้าเหมือนกั๋น ป้อสมัย แม่พิมพา ใหม่เขียว บ้านดงป่าซาง หนึ่งดวง 500 บาท ต่อไปก็จะเป๋นรายก๋านอนุโมทนาตี้ฝากแม่จงดีมา นะ ปี้น้องเมืองฝาง จะฝากแถมก็ได้เน่อ ปิดวันตี้ 10 มีนา 10 มีนา วันตี้ 12 นะก็จะมาตานกั๋นเนาะ ป้อหมออินทร์ แม่จงดี เชื้อกันทา แล้วก็แม่ขันแก้ว ปานหมอก หนึ่งดวง 500 บาท ปูกระเบื้องแถม 300 บาท แม่อำพันธ์ กองบุญ หนึ่งดวง 500 บาท ป้อหมออินทร์ แม่จงดีนี่ หนึ่งดวง 500 บาท แม่วัฒนาพร กิติกูล หนึ่งดวง 500 บาท แม่บัวพัด กุหลั่น หนึ่งดวง 500 บาท แม่จันทร์ศรี สุขา หนึ่งดวง 500 บาท แม่วัชรี เชี่ยวนพรัตน์ หนึ่งดวง 500 บาท แม่นิพา มูลเทียน หนึ่งดวง 500 บาท แม่แสงวัน ปานหมอก หนึ่งดวง 500 บาท แม่แสงวัน ปานหมอกนี่เหมือนได้อ่านไปแล้วเนาะ แม่ศรีนวล สิทธิวัง หนึ่งดวง 500 บาท แม่วิไล เฟืองอุย หนึ่งดวง 500 บาท ป้อกำนันทวี แม่กำนัน สุนา คัมภีระ หนึ่งดวง 500 บาท นายสุรพล นางศรีสกุล ปานหมอก อยู่หางดง หางดงเจียงใหม่เฮานี่นะ หนึ่งดวง 500 บาท ก็ขออนุโมทนาสาธุ แล้วก็มีมาเพิ่มเติมเนาะ แม่มีชัย พิญโญภาส หนึ่งดวง 500 บาท แม่แดง ปัญญา หนึ่งดวง 500 บาท นางสาวพรพันธ์ ปัญญา หนึ่งดวง 500 บาท นายวัชรกร ชัยพิญโญภาส หนึ่งดวง 500 บาท แล้วก็ปี้น้องปางปอย แถมสี่ดวง อนุโมทนา นายสุรพล นางศรีสกุล ปานหมอก หนึ่งดวง 500 บาท เอา อันนี้อ่านไปแล้วเหรอ ก็ขออนุโมทนา อยู่ดีมีสุขเน่อ ต่อไปก็เอาปอน ของปี้น้องตางอันเหล่ามณฑาก็อ่านวันพูกเอาเนาะ ต้อมดี วันนี้เวลามันตันอะ เพราะผ่อเวลาแล้วนี่ 5 โมงกับ 52 ละ เอาปอนก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง วันนี้ก็เจิญจวนญาติโยมร่วมงานทำบุญฉลองพระบัญชาแต่งตั้งเจ้าอาวาสวัดพระธาตุศรีจอมทองพระรามหลวง พระเดชพระคุณพระสุวรรณเมธี วันนี้เปิ้นจะมีงานตี้วัดพระธาตุศรีจอมทอง 2 วันเน่อ วันตี้ 28 วันนี้ แล้วก็วันพูกวันตี้ 1 ก็เจิญจวนญาติโยมต้านตังหลายตวย เวลา 9 โมงเป๋นต้นไป เปิ้นก็จะมีก๋านตั้งขบวนแห่พระบัญชา สมเด็จพระสังฆราช พระบัญชาแต่งตั้งเจ้าอาวาสวัดพระรามหลวง แล้วก็พระบัญชาแต่งตั้งเจ้าคณะอำเภอ อำเภอจอมตอง วัดพระธาตุศรีจอมตอง พระเดชพระคุณพระสุวรรณเมธี วันนี้วันตี้ 28 แล้วก็วันพูกแถมวัน วันตี้ 1 มีนา วันตี้ 3 มีนา ก็เจิญจวนญาติโยมไปร่วมกั๋น หื้อก๋ำลังใจ๋ไปทำบุญตี้วัดพระบาทอุดมนะ วันตี้ 3 ซึ่งเป๋นวันศุกร์ ก็แถมบ่กี่วันเนี่ยนะ ก็เจิญจวนเน่อ ออกเดินทางเวลา 6 โมง ก็เจิญจวนตวย เนื่องจากว่าตะวานี้ วันตี้ 27 นี่ก็เกิดอัคคีภัย อัคคีภัยก็คือไฟไหม้ ไฟไหม้วิหารพระเจ้าระแข่ง ตี้สำนักวิปัสสนา วัดพระบาทอุดมน้ำบ่อซาวา ตะวาเนี่ย เวลาเตี้ยงเกิ่ง เตี้ยงป๋าย ก็วันตี้ 3 นี่ อาตมาเขาจะปากั๋นไปกับพระสงฆ์ก็บ่กี่ต๋น ห้า หก เจ็ดต๋น ญาติโยมก็แล้วแต่เน่อ อาจจะไป ญาติโยมในพื้นตี้จะไปวันนี้ก็ได้ วันพูกก็ได้ เอาสะดวก แต่ถ้าจะไปตวยกั๋นก็วันตี้ 3 ก็ไปปะกั๋นตี้หั้นเลย ปะกั๋นตี้วัดพระบาทอุดมปู๊นเลยนะ ขอเจิญจวนตวยเน่อ แล้ววันตี้ 4 นั้นก็บ่แน่ใจ๋สถานีแม่แจ่มดีแล้วกา บึดจะเช็คตี้ช่างแถมกำว่าเป๋นจาใดเนาะ ถ้าดีแล้วก็ญาติโยมก็แจ้งหื้อกำเน่อ แจ้งบอกกำ หรือญาติโยมตี้ฟังตางวิทยุกา ฟังออนไลน์กาเนี่ย ถ้าวิทยุบ่ดังก็ญาติโยมก็ไปติดต๋ามตางออนไลน์ แถม 2 ปี๋นี่เฮาจะได้ฟังออนไลน์หมดแล้วนะ ปี๋ 67 นี่นะ เฮาเกียมเหียตั้งบ่าเดี่ยวนี้เน่อ ถ้าเฮาบ่ฝึกตั้งแต่บ่าเดี่ยวเนี่ย ปี๋ 67 นี่ดักปิ้งอะ วิทยุ เพราะว่าเปิ้นจะเอาคืน ปี๋ 67 อะ เดือนธันวา ปี๋ 67 ทุกสถานีเลย บ่ว่าสถานีสาธารณะ สถานีธุรกิจ สถานีชุมชน บ่ว่าอะหยังอะ ก็จะเหลือก้าสถานีหลักของรัฐ ของทหาร ของเอกชนตี้เปิ้นประมูลได้ แหม 2 ปี๋ ปี๋หน้าเนี่ยก็ไป 2 ปี๋ อย่างปี๋ 66 นี่เฮานับแล้ว ปี๋ 67 เนี่ยก็ จะได้ฟังออนไลน์หมดอะนะ ฝึกเหียเน่อ ฝึกเอา จัดแบบอินเทอร์เน็ต จัดแบบออนไลน์ แต่ว่าอาตมาว่าสถานีแบบเนี้ย มันเข้าเถิงคนเฒ่าดีนะ เนาะ จะไปหื้อออนไลน์ออนหยัง เปิ้นบ่จ้างอะ คนเฒ่าอะ เอ๊ะ เขาบ่เข้าใจ๋เด้อ เออ หื้อเปิ้นได้ฟังออนไลน์ ออนไลน์แล้วคนเฒ่าอะหยังเป๋นออนไลน์ เปิ้นก็ใจ๊เนี่ยก่ะ ใจ๊ธานินทร์เนี่ยก่ะ วิทยุตี้เปิ้นไปไหนมาไหนก็ถ่านสามก้อน อันนี้ออนไลน์ ออนไลน์ มันก็คนรุ่นใหม่นี่เขาฮู้ก่ะ มันบ่ใจ้ว่าอยู่กับมือถือหั้นหลอ มือถือมันทำงานอย่างอื่นน่ะ มันก็ แล้วออนไลน์เนี่ยมันบ่ใจ้พกพาง่าย วิทยุเนี่ยเตียวไปลอ ไปสวนไปหยังเตียวไปตองหยองตองหยอง แต่ออนไลน์นี่มันมือถือซะเดีย จะฟังวิทยุดีๆ ฟังรายก๋านดีๆ เดี๋ยวโทรศัพท์มาหาเมาะ เนี่ย เฮามีวิทยุเนี่ย เฮาก็เปิดวิทยุละไปหั้นน่ะ โทรศัพท์เฮาก็ไปทำสื่ออื่นเหีย ไปเยียะอย่างอื่นเหีย เนี่ย มันมองต่างมุมนะ เนาะ เอ้า เมื่อมันเป๋นกฎหมายไปแล้วก็เยียะได้มันน่ะ ญาติโยมตังหลาย เนี่ย เออ เปิ้นบอกว่ารับฟังเสียงจากประชาชน ประชาชนอู้หยังฟังบ่ฟัง ก็คนเฒ่าคนแก่เปิ้นจะฟังอย่างอี้อะ เออ แล้วก็ว่าต้องรับฟังเสียงจากประชาชน เออ เปิดเวทีรับฟังความเห็น ไปแสดงความเห็นเมื่อใดบ่ฮับสักเตื้อ เอา ก่อยว่ากั๋นไปเต๊อะ ญาติโยมตังหลาย เอาปัจจุบันก่อนเนาะ ปัจจุบันคือวันตี้ 4 เนี่ยนี่ จะไปอันร่วมบุญกั๋น ตี้เหล่าป่าตาด ไปทำบุญสร้างเมรุ เมรุเผา เผาศพป่าจ๊า ตี้แม่ปานสันเกียง ตี้วัดเหล่าป่าตาด ฉันเพลแล้วเฮาก็จะไปทำบุญตี้ห้วยผักกูด ทำบุญกับจ๊าง วันตี้ 4 มีนา แล้ววันตี้ 12 นั้นก็ญาติโยมถ้าบ่ได้ไปตึงสองตี้ วันตี้ 3 ก็บ่ได้ไป 4 ก็บ่ได้ไป เฮาก็ไปวันตี้ 12 ตี้เหล่ามณฑาทิพย์ อันนี้ตานแต้นพระ ตานดอกติดหน้าแหนบตี้เหล่ามณฑาทิพย์เนาะ เอาละ อู้ไปก็เวลาติดต๋ามมาติ๊กๆ ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง